พ่อไม่กินหนูจังกิน พ่อกินแล้ว พ่อกินหนูก็สิกิน เลิก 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 โอ้โห ทุกคน วินาทีน้องอ๊ะอายมาถึงหลังเวทีของระเบียบวาทะศิลป์ ปู่เอ๊ะเข้ามาเยี่ยมยามถามข่าว มาแนะนำหลานสาวอ๊ะอายว่าจั่งใด พวกเจ้า คลิปนี้จะพาทุกคนไปเบิ่งนำกัน สบายดี เอฟซี แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้เป็นคลิปแรกแหกมาน ซึ่งเป็นเรื่องราวที่น่าปลื้มปิติยินดี ในการไปร่วมงานปิดฤดูกาลของวงระเบียบวาทะศิลป์ของพ่อเอ๊ะนั่นเอง ซึ่งบอสน้อยบอสใหญ่ของวงเสียงวิหคก็ถูกฮับเชิญไป ซึ่งไปฮอดกะน้องอ๊ะอายกะไปตามหลังเนาะ พ่อจ๋าไปก่อน พ่อกำลังแต่งหน้าอยู่ ลูกจ๋าไปฮอดปุ๊บก็ต้องได้ขึ้นไปแต่งหน้าอยู่ทางรถบ้านพ่อจ๋าเด้ ฮับคนได้เป็น 10 10 คนพุ้นน่ะ ท่านผู้ชม เอฟซี แฟนคลับ แต่สิ่งที่น่าอึ้งน่าทึ่งไปกว่านั้น นั่นก็คือพวกเจ้าฮู้บ่ บุคคลที่สำคัญของระเบียบวาทะศิลป์ เดินขึ้นมาเทิงรถบ้านของพ่อจ๋าและลูกอ๊ะอาย มาเยี่ยมยามถามข่าว มาทักทายสบายดี ทั้งพ่อทั้งลูก โอ้ย อ๊ะอายเห็นพ่อเอ๊ะและใส่ชุดมาหล่อขนาดเลยก็ยิ้มเป้ยเป้ยอยู่ ทั้งปู่เอ๊ะเพิ่นก็แนะนำเด้ แนะนำ เห็นพ่อกินหยังก็ซัดนำโลดเด้อหลาน ว่าซั่นเด้ เห็นพ่อยกก๊อกๆ ก็ซัดก๊อกๆ นำ เห็นพ่อกินอันใดก็กินนำ คันบ่ซั้นมันสิไปนำกันบ่ได้ได๋ ว่าซั่นเด้ โอ้ย คือมาสร้างแนะนำหลานจั่งซั้นเด้ ปู่เอ๊ะเอ้ย ท่านผู้ชม เอฟซี แฟนคลับ และหลายคนก็คงจะฮู้แล้วแหละ ที่มันเป็นประเด็นดราม่ามื้อวานนี้นะ ท่านผู้ชม ฮู้แล้วแหละบาดนี้ว่า อย่าสู่ไปซ้อ อย่าสู่ไปเสือกกับเพิ่นหลาย ก็คืออ๊ะอายกับพ่อจ๋านี่เดินทางคนละขบวน เดินทางคนละคัน พ่อจ๋านี่ไปก่อน ไปเพราะหยังพวกเจ้าฮู้บ่ พ่อต้องออกก่อนอยู่แล้ว เพราะหยัง งานใหญ่ขนาดนี้ พ่อก็ต้องมีสมาชิกไปนำกันหลายคน เพราะฉะนั้นลูกก็ต้องได้นั่งรถส่วนตัว รถตำแหน่งของตนเองไป การที่พ่อจ๋าไปก่อนนี่ฮอดก่อน เพื่อจะไปเจ้าหม่องจอดรถจอดลาง ไปเลือกหม่องจอดรถจอดลาง เพื่อบ่ให้รถติด แล้วลูกจ๋าไปตามหลังมันจึงบ่ยาก ไปปุ๊บก็มีหม่องให้พักให้เซา ให้แต่งนงแต่งหน้าเลย ท่านผู้ชม เอฟซี แฟนคลับ ก็หวังว่าทุกคนจะเข้าใจในการปฏิบัติงานปฏิบัติหน้าที่ของพ่อนก พงศกรเด้อ ท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือสิ่งที่มันเกิดข่าวๆ และข้อยอยากจะนำเสนอท่านผู้ชมเนาะ อีกจักหน่อยหนึ่งอยากให้พวกเจ้าเบิ่งฮู้บ่ นอกจากที่ปู่เอ๊ะมาทาบทามมาเยี่ยมยามถามข่าวแล้วก็แต่งหน้าเสร็จปุ๊บ เครื่องยังบ่ทันเปลี่ยนน่ะ กระโดดลงรถบ้านพ่อจ๋าไปเลย ทุกคนฮู้บ่ กระโดดลงรถบ้านพ่อจ๋า มุ่งหน้าแล่นไปที่หน้าเวที อยากเห็นโชว์อันยิ่งใหญ่อลังการของวงใหญ่เบอร์ต้นๆ ของประเทศไทยแหม จับแขนแอดมินแล้วก็พากันแล่นไปทางหน้าเวทีเบิ่งติทุกคน ก็คาดว่าน้องอ๊ะอายน่าจะได้ออกในมื้อวานนี่นะ น่าจะได้ออกช่วงประมาณ 10 โมงพู้นแหละ 10 โมงหรือ 11 โมงพู้นแหละทุกคนเอ้ย เพราะว่าศิลปินฮับเชิญสิออกก่อนมันก็บ่คือ เพิ่นก็สิเอาออกในช่วงกลางๆ หลังจากนั้นก็เอาศิลปินในวงเพิ่นตบท้ายหั้นนะ ท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือสิ่งที่มันเกิดขึ้นเนาะ รายละเอียดจะเป็นแนวใดเนาะ ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย ชมให้เห็นกับตา แล้วค่อยมาว่ากันในช่วงต่อไป เข้าหลายคู่บ่ มาแล้วครับผม พ่อเอ๋ โอ้โห ขนาดนี้แล้ว มาแล้วครับผม ขนาดนี้แล้ว บอกเลยว่าได้มาเกือบหลายคน มาหล่อขนาดนี้แล้ว คุณพ่อขึ้นมาเยี่ยมครับพี่น้อง พ่อหล่อมาก ตายแล้ว ถุง ตำรวจลง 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 ยังไง ตำรวจลง พอยกแก้ว ไปยกแก้วนำพ่อเลย อายไม่ได้นะคะ ไม่ได้ ขันพ่อเศร้าหนูยังขันพ่อไม่กิน หนูยังกิน พ่อกินแล้ว พ่อกินหนูก็สิกิน เลิก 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 คุณพ่อขึ้นมาเยี่ยมนะคะ พ่อจ๋าลูกจ๋าวันนี้ เอาลงมาก่อน เอาว่าจะขึ้นลงก่อน ไม่ลงแล้ว บ่ได้แก้หยังเลย พ่อเอกขึ้นมาเยี่ยมนะครับ อันนี้ เปิดไหน เปิดข้างในครับ แม่น แล้วก็มีโต๊ะกลางแจ้ง พอเลี้ยงมา อันนี้ไปซื้อมือสองมา มือแรกครับ โอ้ ตั้งเขาต่อเลยติ สั่งเขาต่อเลยติ ตั้งขายไว้ แต่สั่งเขา เขาสั่งหัวไว้ แล้วก็เขาเฮ็ดตู้ใหม่ให้เลย อ๋อ ตู้ใหม่ก็เลยครับ แล้วจังไปใส่ตู้เลยว่าแต่ แม่นครับ เอาตู้เลย เอาไปใส่เลย คัสซีใส่เลย เอากลับมาเทิงแอร์ เทิงหม่องระบบ หม่องเสียงห้องน้ำนั่นนี่หมด บอสน้อยกำลังแต่งหน้านะครับ ผมซึ่งผม ออกกลับมาเขาอยู่นี่แล้วห้องน้ำ เพิ่นอยากไปเบิ่งโชว์พี่น้อง ลอกทางไหนอะลูก ลอกทางไหน เพิ่นอยากไปเบิ่งโชว์ พี่บาส อะไร โอ้ ของใหม่เหรอ ให้บิวทำให้ เพิ่นอยากมาเบิ่งโชว์พี่น้อง 24 ตุลาคม 6 ตรงนัด หยาดเพชรร่วงร่ำไห้หนักแสนเศร้าหมอง ดุจฟ้าผ่ากลางใจน้ำตานอง ไฟสุมกองเผาไหม้ในฤดี ทางสถิตในดวงใจไทยทั้งชาติ งามสมบรมราชินี เป็นจังใดทุกคน อาอายเป็นตาฮัก อาอายเป็นตาแพงบ่ เป็นตาแพงคือข้อยว่าบ่ แต่ว่าน้องกะฮู้ รูปร่างกะใหญ่ขึ้น ในวัย 13 ปี ปีหน้านี่ 14 ปี ห้วย กำลังสิแตกสาว กำลังเป็นสาว สิใหญ่แล้วเด้ เริ่มต้นสาวใหญ่ขึ้นไปแล้วเด้ ท่านผู้ชม ตอนนี้กำลังฝึกฝนหล่อๆ เป็นสาวน้อยอยู่ ปีหน้าก็สิเริ่มเป็นใหญ่ขึ้น ใหญ่ขึ้น ฮอด 15 ปีพู้นแหละ ตอนนั้นฮอด 15 ปียามใดนี่ ข้อยเชื่อว่าสามารถเป็นนางเอกประจำวงเสียงวิหคได้แล้ว เก่งกล้าสามารถ สีหน้าท่าทางก็กำลังเปลี่ยนรูปแบบขึ้นไป งามขึ้น สวยขึ้น ฮอด 15 16 แล้วก็ผิวก็สิเริ่มขาวขึ้นได้บัดนี้ล่ะ ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ ผู้ใดเห็นแล้วพวกเจ้ารู้สึกแนวใด วัยใส แต่ที่สำคัญคือข้อยแอบปลื้ม ปลื้มพ่อเอ๊ะ บ่คิดบ่ฝันเนาะ ก่อนบอสนก พงศกร จะมีอยู่มีกินมีวงเป็นของตนเอง ก็มาอยู่วงระเบียบ พ่อเอ๊ะเพิ่นเปิดโอกาสให้ พ่อเอ๊ะเพิ่นบอกเพิ่นสอน ก่อนหน้านี้ก็เคยเห็นบอสนก พงศกรเนาะ ตอนบ่ทันเข้าอยู่วงหมอลำ เฮียนดีดกีตาร์ อยากเป็นนักร้องเนาะ เฮียนดีดกีตาร์เพลงสตริงพู้นได๋ ฮ้องรำทำเพลงไป เพลงสตริงก็มี เพลงลูกทุ่งก็มี โอ้ย ฝึกฝนหล่อๆ ก็ก่อนสิได้เป็นหมอลำนี่ ได้ยินข่าวๆ ว่าได้ไปเป็นคอนวอกคอนวอย ก่อนไปสมัคร แบกลำพอกลำโพง แบกเครื่องเสียง เป็นคอนวอย แบกแบบเสา แบบเหล็ก แบบนั่งฮ้าน แบกไปแบกมาก็ได้ไต่เต้าไปเป็นแดนซองแดนเซอร์บ่ ไต่เข้าไป ไต่เข้าไป จนประสบผลสำเร็จ เบิ่งแหม เขาจึงสามารถมาสร้างตั้งวงได้ แล้วก็เป็นหัวหน้าวงได้ ซึ่งมันแตกต่างกับเด็กทุกมื้อนี่แหละ บ่ได้ผ่านจุดนั้นใด บ่มีว่าสิไปสมัครเป็นคอนวอย แดนซองแดนเซอร์ ไต่เต้าขึ้นมา หายากที่สุด หายากที่สุด ส่วนใหญ่แล้วฝึกฝนหล่อๆ อยู่เฮือนปุ๊บ แล้วก็ไปออดิชั่น ออดิชั่นผ่าน แล้วก็ได้ยืนอยู่บนเวทีเลย ทุกมื้อนี่มันง่ายดายโพดทุกคนเอ้ย ง่ายโพด แล้วเขาก็ไปไวโพด มันเป็นจั่งซี้ท่านผู้ชมเนาะ เอ้า อันนี้คือเรื่องราวที่มันเกิดขึ้นมื้อคืนนี้ ปิดฤดูกาลของระเบียบวาทะศิลป์ ให้ทุกคนกดไลค์กดแชร์เอาไว้ มันจะมีสิ่งที่อึ้งทึ่งกว่านี้ในคลิปต่อไป เกี่ยวข้องกับการขึ้นคอนเสิร์ตเนาะ ปิดฤดูกาลของวงระเบียบ สำหรับอาอายกับพ่อจ๋า สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี